హాయ్ అండి, అందరికీ నమస్కారము. వెల్కమ్ టు అనురాధ కుకింగ్ స్టాలు. ఈరోజు ఈ వీడియోలో మన రెసిపీ వచ్చి చాలా టేస్ట్గా ఉండే హైదరాబాద్ బిర్యానీ మసాలాని తయారు చేసుకుంటున్నామండి. ఇంట్లోనే చాలా ఈజీగా చాలా టేస్ట్గా 10 నిమిషాల్లో ఈ హైదరాబాద్ బిర్యానీ మసాలాని తయారు చేసుకోవచ్చు. మరి ఇంత టేస్ట్గా ఉండే ఈ బిర్యానీ మసాలాని ఎలా తయారు చేసుకోవాలనేది ఈ వీడియోలో చూద్దాం. ముందుగా ఒక కళాయిని స్టవ్ మీద పెట్టుకుని 2 మరాఠీ మొగ్గలు కళాయిలు వేసుకోవాలి. 3 నల్ల యాలకులు వేసుకోవాలి. 2 ఇంచెస్ గల దాల్చిన చెక్క ముక్కల్ని 3 కళాయిలు వేసుకోవాలి. 3 స్టార్ ఫ్లవర్స్, 3 జాపత్రి అనాస పూలు, 25 లవంగాలు, 25 యాలకులు. లవంగాలు యాలకులు 2 సమానంగా తీసుకోవాలండి. అప్పుడే మసాలా అనేది టేస్ట్ బాగుంటుంది. మీడియం సైజులో ఉండే జాజికాయను 1 తీసుకోవాలి. 1 టేబుల్ స్పూను మిరియాలు. జాజికాయ చాలా గట్టిగా ఉంటుందండి. ఇలా ముక్కల కింద కట్ చేసుకుంటే చితగొట్టుకుంటే కళాయిలు వేసుకోవాలి. స్లో ఫ్లేమ్లో పెట్టుకుంటే వీటిని 1 నిమిషం పాటు వేయించాలి. ఎక్కువ వేగనివ్వకూడదు, మసాలాలో ఉండే ఫ్లేవర్ అనేది పోతుంది. ఫ్లేమ్ అనేది ఇలా స్లోలో ఉండాలి. ఇలా వేగిన తర్వాత ఇందులోకి 1/2 కప్పు ధనియాలు వేసుకోవాలి. 6 స్పూన్లండి. 1 టేబుల్ స్పూను సోంపు, 1 టేబుల్ స్పూను సాజీరా, 3 బిర్యానీ ఆకులు. పెద్దవైతే 3 తీసుకోవాలండి, చిన్నవైతే 4 తీసుకోవాలి. ఇలా ముక్కల కింద కట్ చేసుకుని వేసుకోవాలండి. ఇలాగే ఆకుల్లా వేయకుండాను ఇలాగా 1 నిమిషం పాటు వేగనివ్వాలి. మరి ఎక్కువ వేగనివ్వకూడదు. ఇలా వేగిన తర్వాత ఇందులోకి 3 ఎండుమిర్చిని వేసుకోవాలి. ఇవన్నీ వేగుతున్నప్పుడు స్లోలోనే ఉండాలి ఫ్లేమ్ అనేది. 1 టేబుల్ స్పూన్ గసగసాలు, 1 టేబుల్ స్పూన్ జీలకర్ర. ఇవి వేసిన తర్వాత ఒకసారి ఇలా గరిటెతో 2 సార్లు కదిపిన తర్వాత చక్కటి ఫ్లేవర్ అనేది స్మెల్ అనేది వస్తుందని చూడండి. మంచి స్మెల్ వస్తుంది. ఈ టైంలో స్టవ్ ఆఫ్ చేసుకుని వీటిని పక్కకి దింపి కళాయిని బాగా మసాలా దినుసులను చల్లారబెట్టుకోవాలి. బాగా చల్లారిన తర్వాతే మనం మిక్సీ పట్టుకోవాలండి. వేడిగా ఉన్నప్పుడు మిక్సీ పట్టకూడదు. మనకి మసాలా ఫ్లేవర్ అనేది తెలియదు. మిక్సీలు వేసే ముందు తడి లేకుండా ఒక క్లాత్తో తుడిచిన తర్వాత ఈ మసాలా దినుసుల్ని మిక్సీ జార్లోకి వేసుకుని మిక్సీ పట్టుకోవాలి. చిటికెడు పసుపు వేసుకోవాలి. మిక్సీ పట్టుకున్నప్పుడు మరీ మెత్తగా మిక్సీ పట్టకూడదు. కొద్ది బరకగా మిక్సీ పట్టుకోవాలి. చూడండి, చక్కగా ఇలా మిక్సీ పట్టుకోవాలి. చూడండి, ఈ విధంగా మిక్సీ పట్టుకోవాలి. కొద్ది బరకగాను ఇలా తయారు చేసుకుంటే ఒక బాటిల్లో స్టోర్ చేసుకుంటే చాలా రోజుల పాటు నిలువ ఉంటుందండి. ఇలా తయారు చేసుకుని బిర్యానీ తయారు చేసుకున్నాం అనుకోండి, సూపర్ టేస్ట్ ఉంటుంది. ఈ మసాలా పౌడరు బిర్యానీలోకి కాకుండా దమ్ము బిర్యానీలో వేయొచ్చు, చికెన్ కర్రీలో వేసుకోవచ్చు, మటన్ కర్రీలో కూడా వేసుకోవచ్చు. తప్పకుండా మీరు కూడా ట్రై చేయండి. మరి నచ్చిందా అండి? నచ్చుతుంది అనుకుంటున్నానండి. నచ్చితే ఒక లైక్ చేయండి, అలాగే అందరికీ షేర్ చేయండి. మరిన్ని మంచి వీడియోల కోసం నా ఛానల్ని ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.